देखो ई पिलार हाथ में सिल्ली सिल्ली हे गिला मैं तो एबे काना को जे मां दहंगा अंता दिस जिनिस जिनिस बेले सामान घास पाल ए खुरी ना दही मोही घी गुरस खाउछी आ दे काढ़ी का मैं 10 टमार गुरस कोने कोनी जे हाथ हे रंग छ तो दिने के हवा गा तू तो भुजा खाई खाई किरमी खाली होगुछु दरमार फुटना मुड़िया की बात मार महादेव भगवान कहा के मिले यो मुड़िया ने मार ऊपर मार हां एक कंदार ऊपर मारते को दोलो मोहलो को लोक रे महादेव भगवान देखबा नी समार कुरछन मोहला कुरछन 35 टा समार भी कुरछन के पाउची मोर भाग्य देख महाप्रभु ना धरि सांगत ठिया है छोटा फाटी छे दरमार फुटना है छे काई फाटबार गाड़सा फीटी जेगो नोआटा पिने फाटी छे बुझी ए देखबा मुड़िया के मारनी है ए दे हला अंदर मुड़िया मारस सेंटा कर बोले हमर ठोकर लागल बे आर कंटा के मारस मेडी बलनी ताल पदर बोले भी ताल पदर बेटा को ताल पदर इंदा को फोन करार बेटा को नहीं मां हमर हंदा नहीं करो नहीं मां हमर रे साई हला एना मनो नहीं बोलू छे पेटे लागी दरो देख बतो छे फिर नी हला बोलू देख को कंटा ही ना हो बेटा जानी सही ए दे ए वा होय गो दुती हे पजारू मुड़िया मारसन के का बेला पिठी आड़ू बोल ये कोई का पिठी आड़ू बोल से फूटी दे हेलो का मोर पेटी लगाई कर बोल कोरमारी करी होय कोर मारी दे थुतना तोले लागू इफाल हां और का ढिले तार में छोड़ देबा मोर बुआ नहीं होछे समलपुरी सरपुर बुआ खंदा रे समलपुरी सरप ते काई पाव रे गाड़ साफ फोटा पिन्हू ना ए दे जल्दी मार मोर पत्र की तार पत्र गो ए तो गो इरा खाला पीला जिनिस का गो ओए धर कुकुर आर कर यात्रा बोली ए दे ए बा आई छे जगनी हेला फेर बोल सोजे हो 3 घंटा मार बतर का ना गो बुढ़िया ने मार बुले 3 घंटा लहाले बोले के पके चुकी दिवा हुआ है अरे थोना पे के पार रुक वाला कितना थर पार रुक धुसी से थी के थोना पे रुकू दीजिए रखते तो हट के देजू और के ना गो मार बतर का ना गो मार मार ए दे सर्वारिष्ट शांतिरिष्ट मरिवा पर्यंत बंची रहो उठ गो दुती तोर मार फुतना हो राड़ी को आगो ए दे सुन मोरिया वाला के इरा उड़े खड़ा खिया पिला देखो मैं पर वीडियो जे कहीं तुमको हिंदा नहीं बनी नाम सास कहि छु नाम सास पहला मोरिया आगो तुमको मुई मरी जानी बोली वीडियो पिला तू कहि छ मतलब कथा फटी जीवा कहि छ नहीं कही अरे मत नहीं कही यार कंदर कही छ बोल मोर थुतना रे सुनु छे थुतना रे सुन का थुतना रे कहला तो थुतना रे केने सुनु हे आखे कहला ए बा कहि छ बोल मुई हेली माझी टु तेहु एरा टुटेल एरा पिला का गुरे रेना दिन हमरा कहि छ मतलब कथा फटी जीवा हला आगो नहीं कही यार कंदर कही छ ए बा कहि जो बोला कहि जा बोल दे आगो सुन सुन जाती सुना सर्वारिष्ट शांतिरिष्ट मरिवा सुन बाबरे दुती घरे मते कहबा के नहीं देबार पिला सर्वारिष्ट शांतिरिष्ट मरिवा रो तो काना कहू छ कहि दे मोरिया वाला को कहू छे मरी जा लखन सुबार कह सर्वारिष्ट शांतिरिष्ट मरिवा पर्यंत बंची रहो उठ गो दुती भाई ठीक कहला तो ठीक के नर कहला हां का वाला सर्वारिष्ट शांतिरिष्ट जते दिन पर्यंत बंचिस सेटा पढी जु संस्कृत जेंटा बनब अक्षर अक्षर हां से पूरा पछटा जन जुक्ताक्षर अक्षर अक्षर इसो आसो उनो एटा नहीं गो केना से सर्वारिष्ट शांतिरिष्ट जते दिन पर्यंत बंचिष्ट एस करिष्ट वाला कहा के मते हां मुया मोरिया बोला बुझे रे हुआ ये नारे बात तो केड़े पर पला राती देखले ले दुती गो हैं मुई मझा नदी रे भासी जीवा के हेली न तू नोत के खापुर गादी जुछु
मैं पर टिंगाली चटू उनका घाटू कुटन चाटू पिलाम कन सांग होचु नके गाती जे भासी रत आजि काली सरकार सब गाती पानी सुविधा कला न लोग जे जनता घर में को नलका कुछ जे जनता पाताल बन खुली छन जदी तोर मां के मां मन को टंका दिस देला पानी दुगरा उलारे गातू दुलारे बरतू धीरे खाला गुरसा मस्तु मैं पर टिंगाली चटू पिलाम कन सांग जो नके गाती जे भासी जे मुझे चा भासी जा कामली बस सब कहत तो केंता लग के मुझे भल नहीं लगबार आग खाली पोछर बिल्कुल भल नहीं लगबार तोर झड़ा किलो दउ छे हाँ क्लियर जो किलो जो छे बेला गो मामू हमर भाबर भुला चका डोला गो नंदर बोला मते काहे हला जे डाकी देलो म राती रो बेला नी हंता करबू खाली तोते तोते अलगा के पिता पेटुला हेता बोलतो खाली तोते मते बेला सस्ता पैसे गार से हे मोर भाबर भुला चका डोला हो नंदर बोला मते काहे हला जे डाकी देलो म राती रो बेला मोर भाबर भुला चका डोला हो नंदर बोला मते काहे हला जे डाकी देलो म राती रो बेला जाय करी कहो मते जाय करी कहो मते जाय करी कहो मते जाय करी कहो मते बाबू गो हग मते नहीं करो मझुला हग मते नहीं करो मझुला मोर खबर भुला चका डोला हो ननर बोला मते काहे राजा डाकी देलो म राती रो बेला मोर खबर भुला चका डोला हो ननर बोला मते काहे राजा डाकी देलो म राती रो बेला बाबू गो हाँ। काटबाट होई छे में लगो पिला नहीं देई घर ताला काटबाट होई छे में लगो पिला नहीं देई घर ताला जाए करी कह मते खुला कुली कह मते जाए करी कह मते खुला कुली कह मते बाबू गो हाँ बाबू मते नहीं करो गु पगुला पहिले नंदर बालो निशा राती मते किंपा डाकिलो दुतिका पहिले नंदर बालो निशा राती मते किंपा डाकिलो श्री कृष्ण बोले जानो नहीं श्री कृष्ण बोले जानो नहीं बताओ जोगी गई गोपालू रसो মই করি নাহি বস্য সজনী গো মতে গোপী মানে হেলে নাই সজনী গো মতে গোপী মানে হেলে নাই खाली जमुना कूले सहल शस्त्र कपिंग मध्यरे तुमर पर जने के देखि करी मुई भल पाउ जाई लेबो जग है कावेले
তোমার পরার সুন্দরী ভাষণ দেখি মুই ভাল পাউছে টিকে আনি দেব আমার পরাতি তো হেলটা টুকেল মানে নাই নবা নাই ন না গো আগো আমার পরাতি হেলটা টুকেল মানে আছন আমার প্রতি যেন 10টা ঘর অছু ওহকেন মাঝি নেন কি খরাপেন মাঝি নেন সুন্দরীটা নেন কি গুলিটা নেন বিলেটা নেন কি কালিটা নেন খালি ওনটা বলে গুটে ন খালি কে সেটা আমার পরা কে সেটা বুঝলে কে গো আমার প্রতি যেন গুটে হচ্ছে খালি সেটা খালি মুই খালি নিজটা নিজে সুন্দরী বলমাটা কইরা খালি তুমি না অছ মুই তমকু চিনি যে তোমার কথা মুই নাই কহবা হয় গো বা আমার পরারে খালি 10 ঘর আছে খালি 10 ঘর হ্যাঁ। হেলা খরাপেনটা নিনো ওহকেনটা নিনো ছুটজিমেটা নিনো কি হেতা গুলিটা নিনো নেনো। কালিটা নেকে গুলি হতা বিলেটা নিনো হয় গুটে হকুরিয়ানটা বলা সেটা ই ন না গুটে খালি ওনটা বলে খালি মুই খালি গুটে ওনটা হেলা তুমি না ওইনটা খালি মুই খালি আছে মই খালি বলছি আগো দুতি মুই তোমার কথা নাই কহবার কার কথা আছে কার কথা কইছে এ দুতি গো আমার শুনা কথাটে মোর শুনো কথাটে ইয়াজি ভালা দেখি দেলি ই রাধা মাই কে মোর সপুর মোহিকে সে মোর ধার মোহিকে সুন্দরী মোহিকে হে তো আরো ফালে রহুছে হে তার ঘর আরো যে মকর না রে পিলা না রে তুই কাম পা ধৌছু হ্যাঁ মাই বলছি দে তো তার মুনুষ আছে তার ঘয়তা আছে তার হজমেন আছে তার স্বামী আছে তার লোক আছে তুই কা করি এন্তা হউছু আগো দুতি ই যাহার মন জানে রসে মনি ফুল ফুল বাস বে মোর মন হিছে মুই ইচ্ছা করিছে মুই পছন্দ করিছে পিলা তেণ করি চার মন জানে রসে মলি ফুল ফুল বাসে আর তোর মন মন না রসে কেন্দা মলি ফুল ফুল বাসে তোরটা গন্ধুছে অমরি ফুল দেখ তো গো কা করি এন্তা হউছু রে পিলা কাঠি করে কে হে মাঝি হালা কাটি প্রস্ত করু কেভে কাঠি করে নি প্রস্ত খালি করছে গাধলে দিনে গাধলে নি 15 দিন তো গাধে নি তুই কেন দেখি পারবো হে কেনাল কে গাধি গলে সিনা জানবো এটা তো বাথরুম আছে ভিতরে গাধবি মা তার ঘটা কবজ কে নেই যে যেন শাড়ি মনে পিনিছে যে নি কোনো আমার বাড়ি আড়ে আঁকড়ুছে শাড়ি মনে তুমি গজ গাইছ নি জগে আঁকড়ুছে বসা পাই গলা কিনি বেল আঁকড়ুছে শাড়ি মনে কহুছু হ্যাঁ বলি আগো দুতি হ্যাঁ বলি কি মুই হেন্তার কইন তুমি 12 16 17 নেই করো না আর মই হে মোর রাধা মাই কে আইন দেব যে মামু ও হেতাকে আইন দাবা টাইম দেখি পরদিনে কা থনসব নেলু যে মতে টিকে দেলু পরদিন যে থনসব গিলাস যে ঘেললু দোকান ধটরে বুড়ি টিকে পি বইলু ওর দিনে আমি ভেট পড়িছ নাই গো থনসব ঘিন করে ঘর কে নইছে কে পিবা সেটা যে মা মুই ঘরে তার মা বানে পিও এবা মুই আগো টুকে ধীরা বলে এন্তা কোয়ার মানে আখিনি দেখতে নর্দি আসে এবে বুড়া বুড়ি ন ছুয়া পিলার মা হেল কি পিরে ন ইনে এতে মা বাপা সমস্ত বুঝন তাহাকে গুলো পঠা কি পিরে ন মতে আসান নিকল হেলা নেই গো মা শুন তো বাবা আদে দিনা 15 হচ্ছে এন্তা কথা কি কহি দিন তার বুয়াকে যে পিটি দিলে তার পেট ফাটি গলা যাইছি পেট নোয়াটা নেই খেলি দাও তোর মার থুতনা নট এবা তুই ই কথা নি কর গুটা কথা তোমার জমিন বাড়ি আছে কে আছে আছে তো যদি জমিন বাড়ি আছে বলে তুমি জমিন দুই একর বিকি দের বাউরি মানে কিনে ফেন গুটে রগনো হে জমিন তো বিকবা কাগর বাউরি ফের বিয়া হবা ये बाबू ई दुती घरे हमको कना बोरा देखले के হেই দিবা हां গুটা কথা কর हां তুই মতে রগ না হেলে মা কর কেরছি মতে রগ না হলো হরে রজা ঘর পিলাকে রজা ঘর টুকেল হেলে সিনা সাজবা না হলে মতে রগ বলছি তুই বি কলেজ গো চল লুকর ভূতি দু মুই বি বাবু ঘর ন হলিয়া আছে তোর হেতি ইচ্ছা আছে বলে তুই মন রহ পিলাকে ভূতালা বলকে যে গুটা কথা মই নাই বলি থিতি মই জনকর গুলগুলা কে নি সয় কহে সেই মানবা হয়, হয়। যে নি মানে এবা টাইম বিষয় লানো না গো যে কথাটা পটি হ্যাঁ মই নাই বলি থিতি পয়সা পতর কেতে দেব কেতে কানা যেনটা দুনিয়া চালু যে হেটা না আজিকালি মা মনে কভার করি দিছন লুকর পোলারুয়া লোটা গোছা ই রেট যদি দেখবু বুঝতের নি আর 10 টাকা আটকা নেব কেতে 10 টাকা রত ইনে 50 রেট কেতে করছন মা মনে কেতে রতন 50 না গো মা মনে তোমার রেট কেতে রেট 150 150
जे गुटे कथा हेंता ने से मुई कार कथा सुनबानी न मा मन कर पलटिया मुई हेसे मोर पलटिया हे मा হয় জানি जे रातिर रेट टी अलगा रहसी কেতে পড়বা आरु दिनो रेट टी अलगा র रह কেতে পড়বা যে কহ मुई खोरा के जानी और छातले रहे नी गो তুই সে খরা ছাত্র কথা নি পড়বা কেতে রেট পড়বা কহ केते रहले रातिर रेट टी 450 टका पड़बा হ্যাঁ নেবু हैं নেবু আর পর দিনটা 150 আছে তালবা হ্যাঁ হেটা বি নেবু বেলে সেদিন 150 আর আজর 450 কেতে টঙ্কা হবা কহ যে মুই সোর করছিলি 450 আর 150 কেতে হবা 450 450 150 তাগরে এন্তা করে কেতে হবা ছথর হেলা কেতে ছথর কেতে বেলা গো 600 600 হবা অলগা ভুতিয়ার দেখ হয় গো কেতে হবা সে নাই গো অলগা ভুতিয়ার দেখ বুঝে অলগাটা দেখো যে আসো তো আসো না রে পিলাতি পড়ি যে কেনতা করে মিশালি 600 হলা রে কেনটা করে 600 নি হয় 600 করে এ বাবু কাহে গোটে পচরা মা কে তোমার পলটিয়া যে হবা তার মির্চা দে দেমি এ দে আজ্ঞা অছন কাকে হেলে পঠানো কাকে পড়লি মোতে পচরা কেতে হবা বো কেতে হবা বলুছ 150 আর 450 যদি মেশালে 2250 টଙ୍କା হেবা হচ্ছে কেতে হবা 2250 বাবা অধিকার নি হয় হেলা 2250 টଙ୍କା হেবা যদি 2250 কেতা করে হেলা 2250 কেনতা করে থুতনা রেডি হয় কাগো কেনতা করে হেবা বলিছে না রে পিলা সীতা কে তো রাবণ কোলা হরণ মুই করছা গুণন তুমি করছ মিশাণ কেন ঢুকবা হ্যাঁ কাবেল পড়িছু তা 150 আর 450 কত বলি 36 450 মেসেজ দে না 450 18 মেসেজ নিকল 36 হেলা 18 18 রে 450 মেসেজ দে 2250 টাকা লাভ নেই দেখ হেলা 18 19 20 21 850 মুই অধিকা কাট টঙ্কা এ বাবু হউছে বিলা হউ যে বলে তো মার কা করব কেনতা করলি দেবা কে পড়বা হ্যাঁ নেব হেলে জলদি নেব জলদি বলে নি বলে তার কানকে ধরে খিচতে লানি হ্যাঁ হেনতা বি করব কহেনি না কানকে নি ধরব গো হ্যাঁ যা কেন থিবি কদম গস্তলে কদম গস্তলে পর দিনে বলা কদম গস্তলে আছে বলা যে সেখানে ঢুড়া আছে তার অমরি বুটানে হয় বেলা যা মুই যাও টাইম তো সেলা ন গো বা ঘর কে নি আনবো ঘর কে নেমে তোর মা ফের জানবা কিনি নি আনবো ঘর কে হ্যাঁ নি নে বলে তোর বা কে কহমি তিনে এ মক্র ভল ভলে কায়ে আমার সবু ঘর সত্যি আমার পালে আর কবার কমনি না পড়ারু আসল সেলা হন ধান এতে দেন হেলা সত্যি কায় যে কেতে বেলো আসলো না বলছে আমি আবারটা 10 বজে আইলো না বলত বলে বাটে টেরন রে টেরনটা পেজ হই গলে কাহেলা টেরন বাটে পেজ হেলা যে হেনু চালি চালু রাত থেকে হেলা হলোই ট্রেন মানে বি পেছে শিকায় টেরন নাগরি পেজ নি হেলা রে গাড় কথা আরি তিরি দোতুছে কেনে কোটা থা কেনে কানা থা সোরনি পেবা আমার সত্যি আরি নেলা যে ছোট আর থি যে নি পেজ হই গলা লাখর সে কান্দর মনে জগতন খাড়ি মানে থা কুচি হেলা টিউ পিচ কি গলা সত্যি তুমি দেখলো ইমা নে পড়ে দেখো উতি নুনি দেখো আগা আমি গাড়ির বগি দিন উতি নু তোল কে বেলা টিউ বাহারি পড়ে যায় দেখলু সাগু আ ফরফরা দিস তা টিউ সত্যি যে মক্র হ এ সে ললিতা ঘর কেনতা হিছ ললিতা ঘরে ভল হইতো রে ভাই কহেলে কানা দুঃখর কথা না গো সে মানে বুল্লা জিতলে রে যে বাবুটে হেছে শেষ করলে কানা কলে শেষ করে দিলে বাবুটে সিয়াস বলবো হ্যাঁ সিয়াস হেটা তো কোন শেষ করে বাবুটে তো কই জানু না হলো অপারেশন বলবো हाँ हेला जे बाबूटे हे जे रे तागर घरे जे से कहले कना जे एड़की मुटा 2 कम 40 केजी अछि কেতে 2 कम 40 केजी কম 40 বলে बेले 38 केजी अछि হলোই জনম 6 মানে 38 কেজি দিছন কা इमा गले हां गे मां मने हे केनार खणी गाधु तले कहतन मुई सुनै छै कहू जे ना मुई आर कहती है কেন না লেখা হইছে अंदा বলি कागज केन डॉक्टर को लिखित है जे 38 केजी लिखित এটা 3 কেজি 800 হই দিবা 3.8 হই দিবা 38 মামো ঘরে 38 কেজি নাই নয় মুই নি হনো फिर जी मां मने हे गाधु तले जे हे पांच घाटे कहतन मने ठिया आइता सुनली जे कान कहू जे ए ललिता हरे बाबूटे जे 38 केजी अछि रे बोले मुई हेटा सुनै रे कहू সত্যি মক্র হ আর সে বিশাখা ঘর কেনতা হিছ টাকা ঘরে তার মনুষ তো ঘোর মদুয়ারে সত্যি জঙ্গল গে যাসি যে মুঠে নো কাট আনছি 200 টাকা বিকছি 100 টাকা মদ পিছি 100 টাকা মাঝি তার ঘর চলবা তামিলনাড়ু করে যেছন অন্ডা পেটি ছন মা
हाय सत्य मोर मोस अंडा बेटे जो बोला मुई जाए मुई नहीं जाम मोर हां दे ताकर कमाने मुई खासे मोर कमाने सामने खासो पता ना हमरा खासो सत्य मकर हो अरे डोंगर तलिया झरन पानी केते खेलुथला लोग लुकानी छावला ता हाय छावला मत जहां लुके रे मुई पान गुटा के खमी जाए सत्य ई गाछा ऊपर जार मोर पर बखी दिए हे सत्य हां मुई फेटे जाए सोर करी छे कथा माने सोर ने हवा अरे डोंगर तलिया झरन पानी केते खेलुथला लोग लुकानी मकर पासरी देलो काइलो सजनी मकर पासरी देलो काइलो सजनी मामू गो अरे डोंगर तलिया झरन पानी केते खेलुथला लोग लुकानी अरे डोंगर तलिया झरन पानी केते खेलुथला लोग लुकानी अरे डोंगर तलिया झरन पानी केते खेलुथला लोग लुकानी मकर पासरी देलो काइलो सजनी मकर पासरी देलो काइलो सजनी तुमर आइस बड़ू ठीक बेल के आइलो तुम्हें सही अरे कहीं आएलो बोली मते लागे डर अरे नहीं करो गोपत मते कलम कर देलो तुमर कथा भाबुथिली मुई तुमर आइस बड़ू ठीक बेल के आइलो तुम्हें सही आइलो बोली मते लागे डर अरे नहीं करो गोपत मते कहलम कर अरे गोरे फूल केरा मोली फूल गुटे अरे गला भरसा देखिथिली से मथुरा हटे अरे गोरे फूल केरा मोली फूल गुटे ना गो केंता चिरौथिला की ओ गो मामू काना कह तो काना जानी छ बैगन और पचरौ छ का तू मामू गो अरे गोरे फूल केरा मोली फूल गुटे अरे गला बरस देखिथिली से मथुरा हटे अरे नाम बोले हेसी मुर्गनी मकर पासरी देलो काइलो सजनी मकर पासरी देलो काइलो सजनी मक्रह एक भेने की काले नहीं आज अड़की ने सारा तेरे केंता सिच जी मते तो बड़ा डर लागु छेलो ए मखरो याडे साडे लमा चोड़ा कले कान लाभटा मिलबानी कागो मु जेन कबार आइ छे हे कबार कथाटे कहि देमी जदी हो करबो तो कहमी नेला रिस्मी हेला नी कहे भाई ए कह काना कहू छ जी सत कथा के काटोर फरवाटे का हरबना का कर मु आइ छे जेन कबार कहे करा कामे हां कहि देसी रिस्मी ने हो कह
नहीं हमार नबे আগো আগো দীপিকা বইলে শুনল সহি ওন কথা গুটে কহুছে মুই কহি দে মতে পঠেছন্তি মুরলি ধর কে বইলা রে গাড় সুয়া থতো শুনি পারবা কে হে ভাই জানি হেতা রাখি পিটরা তোমকে মোটা হাড় যাইছি হেতি লাগি নেই শুনবা শুনবা বলিছে মতে পঠেছন্তি মুরলি ধর কে বইলা মতে পঠেছন্তি রঙ্গা ধর কাঁ বলিছ তুমর ঠারে মন আছে তাঙ্কর সে হওয়া তুমর বড় ভাই খাই এডজাস্ট নে বলবো আমি বাপে পুয়া পাঁচি ভাই অছু তোর মার থুতনা অছু তোর ইজ্জত বহুত দিন নকারে কা হালা বাপে পুয়া পাঁচি ভাই কি পাঁচি বাপ কো বল नहीं नहीं हमें बापे पुआ पांची भाई শুনি তার কথা কি কহু তুম বহি থিবা তো তা ঠিক হইছে খারা না গো বাপে পাঁচি ভাই কি পাঁচি বাপ কো नहीं बापे पुआ पांची भाई কেতা করি केनता करी হয় সেটা মোর পুত্রা এটা ভঞ্জা এটা ভাই সেটা গুটে বড়ু বলে ঘরটা অধাই নটা तो बोले पांची भाई नहीं हेलुगा बापे पुआ सेन के गोले घर के गोले बापू ইনকে আলে इनके आलो भाई भाई बापे पुआ पांची भाई ভাই ঘর অধাই নর হ্যাঁ ও হেন থাকে মতে পঠেছন্তি রঙ্গা ধর তুমর ঠারে মন আছে তাঙ্কর সে হওয়া তুমর হে নন্দ সুতা সঙ্গে বিহারি রঙ্গে হে নন্দ সুতা সঙ্গে বিহারি রঙ্গে মকরল পূর্ব ভাগ্য ଥିଲା তোর নারে ভাই খাই পিট পিয়লা খালি নষ্ট চরিত্র নাই হেলা কথা মানে কহে যে ভাই খাই বাঙ্গরি বহু ওরে ভাই খাই পিট পিটা ভল কথা মানে কহুছ কা কহত তোমার বলাগে সৃষ্টিগাড়ে যাও উড়া উড়া করে আসছে বরগড় আর চনপুরি দিকে পিসি দির ওঠে গিনি পাখা পাখা মেট বলে টাকা ঢোকাবার কথা হে মা রাধিকা বইলে পাই কি হেলো এ পাপ চরিত্র কাহ শিখিলো নাই এটা পুণ্য চরিত্র মানে কহুছ লোক পরে পরহর জিকে পরহর পর ঠিক বন্ধ করুছন বিয়া বপন করুছন এটা পরে পাপর চৈত্র হে প্রভু তুই থিলে মুই বুঝমি না গো মা মামু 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 হে মা রাধিকা বইলে পাই কি হেলো এ পাপ চরিত্র কাহ শিখিলো সে শ্রীকৃষ্ণ অটন্তি মান্য ভণজা চপাক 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 ধনিয়া লাংছাট ভঞ্জা বলিছে কুকুরা পুষ্প মাই মাহাদি রাখবো মাই কুকুরা পুষ্প গঞ্জা ভয়তা করব ভঞ্জা বামন কিনা পয়তা এনি আড়ু নি হেলা আমার পাটি ভাইকে বলবো ভয়তা শহেটা ব্রাহ্মণটাকে দান দেবু দক্ষিণা দেবু 8টা 10টা তুন তরকারি করবু ঘরে বসে খাবো যেতকে মুক্তি হেবু হে ভঞ্জাকে ঘয়তা বল ডবল ওয়ে তুমি তোমার ভণজাকে ঘয়তা নাই বলতো না কহত ভঞ্জা নিশান বইছিলা ঘয়তা বলিয়ে পিন্টুর হাত ভাঙি গলা ঘয়তা নাই বনাবি হে মা রাধিকা বইলে পাই কি হেলো এ পাপ চরিত্র কাহ শিখিলো সে শ্রীকৃষ্ণ অটন্তি মান্য ভণজা সে শ্রীকৃষ্ণ অটন্তি মান্য ভণজা রত তোর কেতেকর ভঞ্জা রে মোর নিজের ভঞ্জা তোর নিজের ভঞ্জা হ্যাঁ, হ্যাঁ। তোর হং ভঞ্জা হ্যাঁ। পুরা তোর পিওর ভঞ্জা হ্যাঁ। তোর ছাতি পিটা ভঞ্জা জংপিটা ভঞ্জা নাহকটা ভঞ্জা তেল পিসা ভঞ্জা ভঞ্জা সতীর বাড়িয়াড়ে ঘর সতীকে বহুদিলা চুর শুনবি হেলে কাকর সু মুহে নেই তেজ বুড়ি হেলে বি মোর ঘয়তা করে দিয়েছে ওটে ডেঙ্গর সাইজ খো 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 আর নেই না তোর সাইডা কত চোরো চোরো চাটবে মুই মোর ভান্তির বলতে আমি তো
नहीं कागो मामू इधर शिकार के खामी दे शिकार दरकार शिकार हे मा राधिका बोले बाइकी हेलो अरे ए पाप चरित्र काहू शिखिलो हे मा राधिका बोले बाइकी हेलो अरे ए पाप चरित्र काहू शिखिलो कृष्ण अटंती मन्ये भणजा श्री कृष्ण अटंती मन्ये भणजा आर ताकर नामे कहू न पाइलो जारे न कह आवे हे मोर हृदय कंपन हेउछि जान सजनी मोर सजनी हृदय कंपन हेउछि जान सजनी हे मोर मंदिर जय निकलिलो कर पट्टर कहि मोर बुरे भाई खाई बिट पिया लक्षणी एंत कथा माने कहि जे महासाद लोक के जी मुई गाली लागे नहीं आसी मा तोर घर के मुई परे मोरमी मुई जदी मोली बेला ई केनाल साइड जत्ते जे पोलारवा बोन हे जिबा पोलारवा के डाकबा भुतियार ई सब तो कहा का पैसा पतर सब देलन मुई जे हां मोते देसन केने जो हेले भिची आसे उधार रखी देस भल मालिक दु चारटा ठीक कर दिबु रे भाई मालिक भल थिबे उले देख तो ए सुन तो मुई कोन के मुई गाली लागे नहीं आसी जे तुमे जानि छ कि नहीं मैं उडे विवाहिता नारी मोर स्वामी अछन मोर संख्या सिंदूर अछि और तुमे हंता कथा केनता कहू छ जन स्वामी को जो दुख जाय गुरु दादरा पड़ छ काहे हला जी बासे निकी तोतला नहीं गरम नहीं कि नरम नहीं खटा निकी पिहा नहीं हलो नहीं कि हलिया नहीं ओ छे बलू छाड़ बासी भाता मुसा मरा दे दे पोले जो हां ए देख मोर मुंह से देख ए देख पेट के दे दुए इफाल नहीं इफाल ए देख आहार छे बफुनी पेट देख 3 डोला भात हावड़े मोर मुंसा धर में देखता बुढ़ी ठाटो मोर घरता घिनी दउ छे पाटो सकाल पहले भाटी के पी जासी मद आइले भांग देसी खटो फेर गुनासी खाली माछ छापो ए जे निजर पति छुटा हो कि केम्पा हो कोना हो कि पूजा हो निजर लागे भगवान निजर लागे देवता तू कोना घटा करी थामा ना गो मोर घटा जदी कोना हेला जदी गुटे आ कोना हे चार गुटे आ के दिसु छे आरो आंखे खाड़ी खुशी देसिन जा का बेलु आ जदी नी हेले ना रामपुर बदला बुझे ना बदले रामपुर बाजार हां আর গুটা গুটি যদি ছুটা হেছে গুটা গুটি যদি অন হইছে আর ওগুলা নোলা পিটি দেখছে কাবে नहीं भांगी उठवा के দুই গুণ ভাঙু গাড়সা ঘরে থো বলছে जे तमे बिटपी हेलो बोली करी ए संसारर समस्त बिटपी हेबे का कहत फल बाटा चार वाला ओसार बाटा चाले कोटानी माडे गो जे मक्रह जे प्रकृति रे पतिव्रता नारी से सबले निज स्वामीर मंगल कामना चिंता करथुसी आर का बोलसी जाने छ मक्रह आर पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति आर पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति
পতি কে মোর ধন কে মোর রাজা কে মোর নাই পড়বে পতে আর পতি ছাড়ি গলে প্রীতি পতিকে পড়ে বিপতি লো পতিকে পড়ে বিপতি পতি ছাড়ি গলে প্রীতি পতিকে পড়ে বিপতি লো পতিকে পড়ে বিপতি পতি লাগি সুন্দর যুবতী রে রাজা দুতি ভাই খাই যে কাহিনী জানিছ যে নারী বি বিটপি কাম করবা সেটা তাহাকে প্রভাব নাই পড়ে নিজর স্বামীকে বিপদ পড়ছে জানিছ কি নাই তোটা পড়ু মা মোটা কেবে বিপদ পড়েনি কাহেলু আমটা বিপদ পড়িব নাই কাহিনী জানিছ গোটে বিবাহিতা নারীর তার সৌন্দর্যর রহস্য কানে জানিছ তার সংখ্যা এবং সিন্দুর যেন নারীর মথারে সিন্দুর নাই থিসি হাতরে সংখ্যা নাই থিসি তার সৌন্দর্যর কিছু মূল্য নাই মামু ও ই সৌন্দর্য দেখুছে না গো হে উদলিয়া জন পরজন কেতে সিন্দুর মাখুছ উদলিয়া জন পরজন কেতে খলি পানি দেখৌছ হে মনে বুঝি মদি নি খাবা বিহাগর যদি বিহানি হবা বড় যোছি কি নাই জোড়া যদি গাড়ি নি চলে জানবার গাড়ির পয়াড়ে বসুছে কি নাই তি কোড়ো ঘটা কথা না গো আর পত্রী লাগে সুন্দর যুবতী রে রাজা দুতি পত্রী লাগে সুন্দর যুবতী রে রাজা দুতি পতি কে মোর ধন কে মোর রাজা কে মোর নাই পড়বে পতি পতি কে মোর ধন কে মোর রাজা কে মোর নাই পড়বে পতি মক্রহ আর কাহি জানিছ কানা সে পিলা ভাল নাই সে জানিছ কি নাই দেখ তো ফল নি বলুছি এবে কেতে বনিয়া হেলানো তার মা পজা চুন্নি টানা গো মক্রহ মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে অঢ়েই দিনিয়া তা প্রেম পিরতি মিঠা তার মোহন বংশে মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে মামগ মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে অঢ়েই দিনিয়া তা প্রেম পিরতি মিঠা তার মোহন বংশে
এই দিনিয়া তাপরে মো বিরতি মিঠা তার মোহন বংশে মতে লগানা লগানা সজনে রঙ্গ মোহনে মতে লগানা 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 সজনে গান প্রেম মোহনে যে মকর হো এ তুমি আর গুন্দলা গুপা নাই করন আর সে বাবু সবতে কহিছন বলে সে বাবুকে কহি দেবা আমার ঘরকে সমানে আসবি আর তুমি ফিরি জন মকর তুমি যেতলে ভল হেতা যে মোর সাং গাড়ি ভাড়া তো মুই দেইতি হ্যাঁ নি বলা का करमा का करबो आरो नहीं बोला पदके तो उसो नेनो ती जेते उ संगे संग करतो हां নাই বলা জন মাজি কি জন মনুষ তো সেনে আর পয়সা তো লাগ যে গুটে কথা মকর টঙ্কা 200 দিও কা বইলা না গাড়ি ভাড়া করবো না সে গুটে পিঠিটা সে পিলা দিছে 50 টাকা মানে তোমার ঘর যাই তোমার ঘর ড্রাইভার তোমার ভেতা যাব সাবা মুই কাহালে যে তুমको पैसा देबे सरा कहतो তোমার ঘর যাই ছে যে আমার ঘর के आइजे मुई तुमको राखी दिली का 200 নি देबला 300 दे ना रे चाडू असला बेल के 50 लागला रियाडू गेला बेल केना 200 होए गो याद खरा हवा जे खरा हला पद का पैसा रेट बढ़वानी जे तुम फिरी জন মকর अगर पैसा नहीं न बोला जल्दी मत भेता बोल के पैसा का करतो हां चाय हां अगर दीपिका बोले जाउची मुही मोबाइल सजनी मानिलुनी हे मासुरी राधिका न देले उतर